మిత్రమా, ఇలా పక్షులను చూసి ఎంతకాలమైందో కదా. స్వచ్ఛమైన పక్షులు స్వేచ్ఛగా ఎగిరే సమయంలో మనమే వాటిని చంపేసుకుంటున్నాం. ఎందుకంటే వేసవి కాలంలో ఎండకి మనమే వెలువెలలాడిపోతూ ఉన్నాం. ఆకలి దాహపు బాధను వ్యక్తపరచలేక వెలువెలలాడే పక్షుల గురించి ఆలోచించవలసిన బాధ్యత మనదే కదా. ఆ మూగజీవాలు మన నుండి కాస్త ప్రేమ, దయ మాత్రమే కోరుకుంటాయి. అది కూడా మనం ఇస్తే తీసుకోగలవు, లేకుంటే ఊరుకోగలవు. అంతకుమించి ఏం చేయగలవు చెప్పండి. ఇది ఆంధ్రప్రదేశ్ కృష్ణా జిల్లా జీకొండూరు మండలం దుగ్గిరాలపాడు గ్రామ సమీపంలో ఉన్న అడవి ప్రాంతం. ఇక్కడ అనేకమైన జంతువులు, పక్షులు జీవనం సాగిస్తూ ఉన్నాయి. వాటి కోసం మా ప్రయత్నంగా ఈ వేసవి కాలంలో ఇలాంటి వాటిని మనం ఉపయోగించుకున్నట్లయితే వీటి ద్వారా పక్షులకు ఎంతగానో ఉపయోగపడతాయి. వాటిలో నీరు ఉంచి ఒక చెట్టుకు కట్టినట్లయితే వలసపోయిన పక్షులు ఎన్నో ఆ నీరు తాగి సేద తీరగలవు. ఇలా ఒక్క వేసవి కాలంలోనే ఎన్నో పక్షులు నీరు లేక చనిపోతూ ఉన్నాయి. కానీ మనం వాటి పట్ల ప్రేమ, దయ చూపితే కనుక చాలా వరకు పక్షుల ప్రాణాలు మనం కాపాడినట్లు ఉంటుంది. కాబట్టి ఒక్కసారి మీరు ఆలోచించండి. మీ చుట్టూ ఉన్న ప్రాంతంలో కానీ, మీ పరిసరాల్లో కానీ, లేదా పక్షులు తరచూ వచ్చి పారిపోయే ప్రదేశాల్లో కానివ్వండి, నీటి పాత్రను ఉంచి వాటి పట్ల ప్రేమ, దయ చాటుకోండి. మేము ఎంతగానో ఈ యొక్క ప్రయత్నం మీలో మార్పు కోసం చేస్తూ ఉన్నాం. ఈ వేసవి కాలంలో పక్షులకు, మూగజీవాలకు నీరు ఎంతో అవసరం. ఈ నీటి ద్వారా ఎన్నో పక్షుల ప్రాణాలు కోల్పోకుండా ఉంటాయి. మేము చేసింది ఈ చిన్ని ప్రయత్నమే కావచ్చు, కానీ మీరందరూ కూడా పక్షుల పట్ల ప్రేమ, దయ చాటితే ఇక ముందు నీటి కోసం మూగజీవాలు చనిపోకుండా ఉంటాయి. ప్రకృతిని మనం కాపాడితే అది మనల్ని కాపాడుతుంది.